더 재밌는 놀이 하고 싶다 얘들아 그럼 내가 변신 놀이를 시켜줄게 어때? 내 실력 완전 멋지지? 우와 진짜 신기하다 나 이번엔 아기 상어로 변신할래 히히 변신 놀이 너무 좋아 그럼 이번엔 내가 맛있는 주스를 만들어줄게 음 정말 정말 맛있어 아빠 상어는 수박을 좋아한다고 딸기가 좋아 맛있다고 노란색으로 변해라 얍! 뾱뾱 크게 변했다고요 안녕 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 안녕